আসসালামু আলাইকুম ভিউয়ার্স, যেইন যেখানো আছইন আমরার সালাম নিবা। কিছুদিন আগে আপনারা আমরার অ্যাকাউন্টো প্রচুর পরিমাণ টেকা পাঠাইয়া দিছইন দেশ বিদেশ থাকিয়া। বেঙ্গালুর, কোহিমা, ডিমাপুর, মিজোরাম, আইজল, এরপরে কুয়েত, দুবাই, সৌদি আরব, কাতার, বিভিন্ন জাগা থাকিয়া, আইজল, আরো ধর্মনগর, ত্রিপুরা, শিলচর, বিভিন্ন জাগা থাকি আমরার অ্যাকাউন্টো আপনারা টেকা পাঠাইয়া দিছইন গরিব অসহায় মানুষরে সাহায্য করার লাগিয়া। যে মানুষগুলারে পানিয়ে ডুবাই দিছে, ও মানুষগুলারে সাহায্য করার লাগিয়া, মানুষের ঘরো খাদ্য পৌঁছাইয়া দেওয়ার লাগিয়া আপনারা প্রচুর পরিমাণ আমরার কাছে টেকা পাঠাইয়া দিছলা। আমরা আপনাইন্তর দেওয়া টেকা দিয়া আল্লাহর লাখ লাখ শুকরিয়া। আপনাইন্তর টেকাত এত বেশি বরকত, এত বেশি বরকত, হালাল টেকার যে বরকত থাকে, ই কথাটা আমার নিজর স্বচক্ষে দেখছি। এক একদিন আমরা 250, 300, 400 প্যাকেট মাল লইয়া কুনুদিন বারইছি, বারইয়া গেলে কি মানে এক এক এরিয়াত বাটতে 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 দেখি মাল শেষ অয় না। তখন আমরার ও কথাটা একিন আইছে যে আপনারা দেশ বিদেশ থাকি আপনারা যারা আমরারে পয়সা দিছইন, আপনাইন্তর ঘাম ঝরানো পয়সা, আপনাইন্তর কেউ আজিরা কামর পয়সা দিছইন, কুনু ভাইয়ে আবার বেঙ্গালুর তাইন প্রাইভেট কোম্পানিত জব কররা, ওটা পয়সা দিছইন, মানে মেহনতি মজদুর মানষে আমরারে পয়সা দিছইন, হক হালাল পয়সা দিছইন। আর এর লাগিয়া ই পয়সাটার এত বেশি বরকত মিলছে, আমরা মন মতো বাটিছি। এরপরে আমি অইন্য অইন্য যেতা ভাইয়ে বাটিছইন, তান তানরে আমি মানে হেয় করতাম কুনু কইয়ার না, মানে প্রায় প্রায় জাগাত গেলে মানষে ই কথাটা কইছে যে না, আমরার প্যাকেটো যে মাল, ইটা অইন্য অইন্য প্যাকেটর তুলনায় খুব বেশি। আমি ইটা মানে বড় মুখে কইতাম পারি ওটার লাগি, কারণ আমি আমার পকেটর পয়সা দি বড় বড় প্যাকেট বাটছি না, আপনাইন্তর পয়সা দি বাটছি, এর লাগি আমি ইটা কইতাম পারি আর যে অইন্য অইন্যর তুলনায় আমরার প্যাকেটটা বড় আছিল। আপনাইন্তর প্যাকেট, আপনাইন্তে যে প্যাকেটটা বানাই লইছইন, আমরার যে প্যাকেটটা বড় আছিল, কুনু প্যাকেটো 400, 450, 500 টেকারও মাল আছিল। এরপরে প্রায় জাগাত গিয়া বেশ অসহায় অবস্থা মানুষ দেখলে আমরা নগদ অর্থও দিছি, আমরা নগদ টেকা দিয়াইছি অনেক পরিবারও। আমরা শেষ মুহূর্তে যখন পুরা বরাক কণ্ঠ পরিবারর টিমরে লইয়া আমরা বইছি, আপনারা দেখতে পাইছেন আমরা আব্দুল হক দা আমরার সামনে আছইন। আসসালামু আলাইকুম। আমরা যখন বইছি, তখন বইয়া আমরা কইলাম, এক কাজ করি, দেখি আমরার অ্যাকাউন্টো পয়সা কত রইছে। পরে আমরা অ্যাকাউন্টো চেক করি, দেখি আপনাইন্তর পয়সার যে বরকত কিতা কইতাম, অত বাটার বাদে এখনো দেখি আবো প্রায় 70 হাজারর মতো টেকা বাকি রইছে, আমরার অ্যাকাউন্টো রইছে, বাটার বাকি আর কি। তো এখন আমরা চিন্তা লাগাইলাম, এই টেকাটা আমরা এখন করতাম কিতা? আর বিশেষ করি কথা কইমু, বর্তমানে আমরারে আর কেউ আমরার অ্যাকাউন্টো টেকা দিবা না। যদি কুনুদিন ভবিষ্যতে প্রয়োজন অয়, আমরা আপনাইন্তর গেছে আপিল করমু। বোম্বাইত এক ভাইয়ে তাইন অলা তান ম্যানেজারর লগে কথা কইয়া তাইন অলা কিছু টেকা মনে কয় জমাইছলা, তাইন আমার লগে যোগাযোগ করছলা, তাইন টেকা দিবার লাগি। তো আপনারে কইয়ার, আপনে আমারে, আমরা যদি আমার ভিডিও আপনার কাছে পৌঁছে থাকে, তে আপাতত আপনে পয়সা দিবা না আর। আর যদি প্রয়োজন পড়ে, আর ইলা কুনু মানুষ অসুবিধার মধ্যে পড়ইন, আমরার কাছে প্রায় সময় আইন অসুবিধাত পড়িয়া মানুষ, কেউ আছে ওই ডাক্তার দেখাইতে পারে না, পেটো অপারেশন করতো, কেউ কিডনি অপারেশন করতো, কেউর ক্যান্সার অই গেছে, কেউর হৌরটা পড়াইতে পারেন না, পড়ার খরচ হইতে, ও ধরনের বিভিন্ন সমস্যা লইয়া মানুষ প্রায় সময় আয়। ইটাও আপনাইন্তর লগে আমরা শেয়ার করমু, যতটুকু আপনারা দিবা আমরা মানুষের সাহায্য সহযোগিতা করার চেষ্টা করমু। আমরা যেটা ব্যক্তিগত ইনকাম করি, ইটা থাকিও আমরা আল্লাহর ওয়াস্তে দেই, আর দোয়া করবো আমরা ইনকাম যত বাড়িবো তত আমরা আরো বেশি দিমু। এখন প্রায় এই যে 70 হাজার টেকা, 70 হাজার টেকা মানে আপনারা কমেন্টের মাধ্যমে কিছু আমরারে মশওয়ারা দিবা, আমরারে কিছু সহযোগিতা করবা। আমরা ব্যক্তিগতভাবে একটা চিন্তা নিছি, আমরা বরাক কণ্ঠ পরিবার একটা চিন্তা নিছি যে প্রায় সময় খুব গরিব গরিব এরকম মানুষ আমরার কাছে আইন, কেউরর ফুড়ি বিয়া দিতা পাররা না, কেউরর হুরুতার বই লইয়া দিতা পাররা না, খাতা লইয়া দিতা পাররা না, ইউনিফর্ম লইয়া দিতা পাররা না, বা কেউ আছে মানে ঘরো পানি পড়ে টিন লাগাইতা পাররা না। আপনারা যদি মনে করেন কিছু ইজাজত দেইন, ইতা তো পয়সা আপনাইন্তর। আর আমরা মানে আপনাইন্তর পয়সাটা নিত্য প্রয়োজনে যার খুব খুব বেশি দরকার, যার প্রয়োজন, অসুবিধার মাঝে যে মানুষ আছে, আমরা ওই ধরনের মানুষরে দিমু, যেখানো গেলে যে জাগাত আপনাইন্তর পয়সা যাওয়ার কথা, ওলা জাগাত দেওয়ার চেষ্টা করমু। এরপরে তো আপনাইন্তে যদি মনে করেন আইডিয়া দেইন, বালা কুনু আইডিয়া থাকে মিলে পয়সাটা ওভাবে খরচ করেন, আপনারা ওভাবে খরচ করেন, তাইলে আপনাইন্তরও মানে আপনাইন্তর মশওয়ারা যেটা, এটাও আমরা গ্রহণ করমু। যুক্তিসঙ্গত মশওয়ারা যদি আপনারা দেইন, তাইলে আমরা এটা গ্রহণ করমু। আর আমরার লগে আপনারা থাকবা, সহযোগিতা করবা। আর অবশেষে আমি আপনাইন্তর, আমরার সাধারণ মুরব্বী, আমরার আব্দুল হক দা, তাইন ওই ফ্লাডর সময় সাংঘাতিক পরিশ্রম করছইন। তাইন কিছু অসুস্থ মানুষ, তাইন সবসময় দোয়া করছইন যে, "আল্লাহ, তুমি আমারে বেমার ফালাইও না, বেমার ফালাই দিও তো ইতা মানষর খানি, ইতা খাদ্য সামগ্রী মানষর ঘরো পৌঁছাইমু কিলা, আমরা বেমার পড়ি যাই যদি ইতা মানষর ঘরো খাদ্য লইয়া যাইমু কিলা।" তো আমার আব্দুল হক দায় বহুত পরিশ্রম করছইন, আল্লাহ তান হায়াত দেউক। তাইন নাটকও দিলা মনে করেন যে একটু গরম গরম থাকইন, আসলে দিল খুব নরম, খুব ভালো মানুষ। আর তার লাগি সবে দোয়া করবা। আর আমি শেষ ফিনিশিং আমি কইমু আমার আব্দুল হুদারে দুই একটা কথা কওয়ার লাগি। আমি কইতে চাই আরো কথা অখান যে আপনারা আমরার অ্যাকাউন্টো পয়সা দেওয়ায় আমরা গিয়া মানষর ঘরে ঘরে পৌঁছিতাম পারছি। আমি ওটাও আল্লাহ লাখ লাখ শুক্রিয়া। আর আপনারা আমরারে দোয়া করবা, আপনারা পয়সা দেওয়ার কারণে আমরা কিছু সওয়াব কামাইতাম পারছি। আর আপনারার সদকারে আর আমরার মেহনতরে আল্লায় কবুল করউক্কা। দোয়া করবা আমাদের কাছে। আসসালামু আলাইকুম।